목이 칼칼할 때 병원은 애매하고 참기는 답답하죠. 그런 당신에게 30초 투자, 꿀과 레몬차 한 잔이면 충분합니다. 실제 사례 회의 5번 에어컨 바람에 목이 부었던 김모씨. 의사가 권한 건 단 한 가지, 따뜻한 레몬차에 천연꿀 한 스푼이었죠. 레몬의 비타민C가 염증을 쓱싹, 꿀의 항균력이 세균을 봉쇄합니다. 결과는 기침 가라앉고 인후통 사라지고 면역력 올라가고 3박자 완전 정복. 지금 바로 따라해보세요. 공식은 간단해요. 미지근한 물 200ml, 액꿀 한 스푼과 레몬즙 반 개. 아침 공복 또는 잠들기 전 딱 한 번만. 단 뜨거운 물은 급물 60도씨 이하면 효소가 살아 숨쉽니다. 꿀의 단맛과 레몬의 산뜻함이 목속 깊이 스며들죠. 결국 진짜 고치는 건 약이 아니라 습관입니다. 레몬과 꿀 하루 한 잔이 평생을 바꿉니다. 지금 바로 주방으로 가서 한 모금, 당신의 목이 감사할 거예요.